小君啊，無，這个寄生婆啊。心腸啊，見啊人，兩股啊長啊，難保太陽萬年長啊！壞了，壞了！你看，大事不好了！想到萬歲，你來強搶民間个聚寶，已經厥个性命出現危急啊！該是如何？哎呀，你可恨吶！哼！你這个奸臣不應該，已經大明，你又朝中當道，這下萬歲，誤信你太監李德信个諫言，恐驚會危及到大明个宗基，大哥，大哥，趕快下山保住大明朝了！急急忙忙啊，下山崗啊，事不宜遲啊，將路啊趕哩。唯有不勝啊，命難保啊！有驚萬歲呀！受災喲！ 娘子，細義呀！萬山平時啊，心情好啊。好事摎人來結緣，滿頭烏水難解釋。夫妻兩人將命託，夫妻兩人將命託，夫妻兩人將命託啊，將命託。你將你手中个寶物交分𠊎，𠊎做得考慮饒你个一命啊！ 豈有此理！這个寶物係𠊎所有，麼儕也拿毋走。 恁樣呢？恁樣也愛問看𠊎這幾多，愛打緊毋打緊？ 慢來！就算愛𠊎死，也愛分𠊎死得明明白白啊！ 哼，好啦，就分你做個明白鬼，你自家去想看咧，有麼儕知你這支寶物啊，哈？毋過這下你就愛去陰曹地府去想看咧啊！ 欸，莫走，莫走！為什麼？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 萬山，你有樣般無？萬山。娘子，失禮，𠊎無法度實現𠊎个諾言了。 萬山，你仰般講話？𠊎放你來尋大夫。 來毋掣了，一切全部來毋掣了。你聽𠊎講，你聽𠊎講， 萬山。 娘子，你愛好好保重身體，將𫣆俚个子女好好撫養長大，千萬莫分佢接近官場。朝廷个烏暗，𫣆俚無法度反抗，只能用三撇个。 萬山，你仰會恁講？你毋係一心愛在朝為官嗎？ 萬歲糊塗，為著𫣆俚个寶本，竟然派你來搶。 萬山，原來殺手係朝廷派來的。 娘子，轉娘家吧，轉娘家了後，好好保重身體，照顧𫣆俚个子女。 萬山， 你一定愛好好記得，民不與官鬥，你愛好好，好好 萬山， 保 重。萬山啊！𠊎看到啊，我啊，夫啊，以命來歸嘛。你夫妻就送啊歸啊，又欲斷了尾吧。萬山！夫啊！你為何啊，恨嘛心啊？你欲將我丟啊，來你係𠊎孤單啊，𠊎乜無所依啊。𠊎望你啦，甜蜜啦，有乜不復見啊。空留我一夜黑嘛，就係滿身煙啊。萬歲，萬歲，你喊你爸仰般？就來世再相會，你夫妻情嘛。還有那一把天啊，𠊎會做大夫啊，萬歲！我夫可分。講麼个一國个人君，行為無數難尊敬，口氣好到是像灰，無討分君難寬容。講係為保救个命案，真保斷命正係真，就愛保分人殺去。春怪三叔引來哉，金三叔，𠊎恨你，就係你，就係你害得𠊎个屋下家破人亡。還講麼个你愛來報恩？如果今晡日毋係為著你，𠊎个萬三也會變成此款。自家惹禍傷身，得失到分君。為著你，𠊎恨你，摎𠊎个幸福，𠊎家庭打破碎。金三叔，你在哪位？你在何處啊？聽到啊，有人啊，聲聲揚啊，希望看到，看端詳，看端詳。以前啊，恩公啊，風塵王啊，可人害得 𠊎怒蠻強，怒蠻強，武器啊，槍桿啊，𠊎金三書啊，定將強手來參出，來參出。 萬歲。 報恩啊，翻海啊，命來無啊，何為恩公來報仇，來報仇？大嫂，請節哀呀！ 你係麼儕？仰般稱呼？𠊎係大嫂啊！ 就係恩公所救个該隻金三叔。 你係金三叔，可恨！你馬上三叔大糊塗，珍寶反倒來害夫。我夫因你命難存，已經一命赴黃土。 大嫂啊！不該，不該，真不該！還請大嫂就來節哀，一定親手將仇報，各位恩公心放開。 你講个係真个嗎？ 大嫂，你放心，𠊎也毋知𠊎送寶物竟然會害了恩公。𠊎一定會為恩公報仇个。大嫂，該就請你節哀，𠊎先告辭了。 萬歲！ 世間法術盡惡人，原來係佢理得死，犯人在走也不見，𠊎有𠊎來行千里。一霎糊塗做昏君，二僕相守惡人計，今下承諾此一行，愛分強手無處去。李德信在何處？李德信在哪裡？哼！李德信，𠊎看你幾會走，𠊎一定將你尋出來，分你一刀來亡，正能消𠊎心頭之恨啊！得心無奈呀，將路走啊，那無性命強不過，強不過。索命之身啊，將𠊎拋啊，怪𠊎當初貪無厭，貪無厭。救人啊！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 天啊，天不應啊，天地地啊，毋愛你，毋愛你。該往何處啊，來重生啊？不怕無雙，不可來，不可來。哎喲！大家，救命！拜託，救命啊！救命啊！ 哼，想不到，你也會喊𠊎漚殺了你！ 拜託啦，拜託啦，𠊎知𠊎毋著咧，拜託你饒命啦！ 李德信，你作惡多端，饒你不得！